వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. వెల్కమ్ బ్యాక్ టు వన్ మోర్ వీడియో. ఈ వీడియోలో మీరు మా బేబీ ఏం తింటుంది డైలీ అనేది చూడబోతున్నారు. సే హాయ్ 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 హాయ్. తను అయితే ఇప్పుడే నిద్ర లేచిందండి. సో నేను తను నిద్ర లేచిన వెంటనే డైలీ ఎత్తుకుంటాను, ఒక 5 minutes or 10 minutes. సో పిల్లలకి కొంచెం బాగా అనిపిస్తుంది అని నిద్ర లేచిన వెంటనే కింద ఎక్కడ వదలకుండా నేనే ఎత్తుకొని అలా అలా తిప్పుతూ ఉంటానండి. అయినా కూడా తను ఏడుపు ఆపలేదు. ఇక్కడైతే నేను పాపకి ఎగ్ బాయిల్ చేస్తున్నానండి. ఎగ్ బాయిలింగ్ పెట్టేశాక పాపకి సిరప్స్ వేసేసి నేను పాపతో కాసేపు కూర్చొని ఆటలాడుకుంటా ఉన్నానండి. మమ్మీ ముందు పెట్టు నాని నాని. ఎగ్ అయితే బాయిల్డ్ అయిపోయిందండి. ఇంకా పాపకి తినిపించేయడమే. అది స్పూన్తో బాగా మ్యాష్ చేసేసి తినిపిస్తానండి. అలాగే తినలేదు కదా, తనకి ఇంకా పళ్ళు కూడా రాలేదు. సో బాగా మెదిపి పెడతాను నేను, సో దట్ తనకి ఈజీగా ఉంటుంది తినడానికి. మోస్ట్లీ తనకి తినిపించేటప్పుడు నేను బాగా కాన్వర్జేషన్ బాగా చేస్తూ ఉంటానండి తనతో. సో నేను మాట్లాడుతూ ఉంటే తనకి ఎక్కువ ఇంట్రెస్ట్ నా వైపే ఉంటుంది. సో తను తినడానికి ఇంట్రెస్ట్ ఎక్కువ చూపిస్తుందని నేను తనతో ఎక్కువ మాట్లాడుతూ ఉంటాను తినిపించేదాకా. తనకి తినిపించేశాక బయటికి తీసుకొని వచ్చి ఒకర్లో అయితే వేసేసాను. ఒక 10 minutes 15 minutes అలా తిరుగుతూ ఆడుకుంటూ ఉంటుంది. మేము ఎలాగో గ్రౌండ్ ఫ్లోర్లోనే అండి ఉండేది, మాకు బయట పార్కింగ్ ప్లేస్ ఎక్కువగా ఉంటుంది. సో తనకి తిరగడానికి ఈజీగా ఉంటుందని నేను బయట ఒకర్లో వేస్తాను. సో తను అలా తిరిగిన తర్వాత నేను స్నానం అయితే చేపిస్తాను తనకి. తనకైతే స్నానం చేపించేసి పడుకొని పెట్టేశానండి. సరే నేను ఇంకా ఫేస్ వాష్ చేసుకునేసి టిఫిన్ చేసుకుందామని కిచెన్లోకి అయితే వచ్చేసానండి. మిక్సీ జార్లోకి ఒక బనానా, ఒక ఎగ్, 2 tablespoons ఆఫ్ మైదా. మీ దగ్గర గోధుమ పిండి ఉన్నా కూడా మీరు వేసుకోవచ్చండి. నా దగ్గర లేదని నేను మైదా పిండి యూజ్ చేస్తున్నా. తగినంత పాలు, మీకు కావాల్సినంత షుగర్ వేసుకోండి. ఒక చిటికెడు ఉప్పు వేసి మిక్సీ బాగా పట్టుకొని ఒక బౌల్లోకి తీసుకున్నాక బ్యాటరు, దాంట్లో కొంచెం బేకింగ్ సోడా వేసి బాగా మిక్స్ చేసుకొని ఇంకా మనము దోశలు వేసుకున్నట్టు చిన్న వేసుకుంటే చాలండి. దాన్ని హనీతో తింటే మాత్రం చాలా బాగుంటుందండి. మీరు ఎప్పుడైనా ట్రై చేయకపోతే ట్రై చేయండి. ఇది చాలా బాగుంటుంది బ్రేక్ఫాస్ట్ గాను అండ్ స్నాక్స్ గాను. బ్రేక్ఫాస్ట్ తినేసాక తనైతే లేచేసిందండి. మార్నింగ్ స్నానం చేపిస్తాను. స్నానం చేపించిన తర్వాత తను పడుకొని పెడతాను. 1/2 hour అండి తను నిద్రపోయేది. 1/2 hour పైన అయితే ఎప్పుడూ లేయలేదు. 1/2 hour ముందే లేస్తుంది తను, చాలా ఫాస్ట్గా లేస్తుంది. అది 1/2 hour తను డైలీ నిద్రపోయేది కూడా మార్నింగ్ టైంలో.
పిల్లలు లేచిన వెంటనే కొంచెం క్రాంకీగా ఉంటారండి అందరూ. సో, మనం వాళ్ళతో కాసేపు ఒక 5 మినిట్స్, 10 మినిట్స్ టైం స్పెండ్ చేసిన తర్వాత వాళ్ళని ఆడుకునేదానికి మనం ఫ్రీగా వదిలేయాలి. ఆ లోపల మనమే వాళ్ళని దగ్గరుండి ఆడిపిచ్చుకోవడము, అలా వాళ్ళని నవ్విపిచ్చడము అలాంటివి చేస్తే తనకి లేచినప్పుడు క్రాంకీ మూడ్‌లో లేకన్నా ఉంటారు. ఇక్కడైతే నేను పాప కోసం కిచిడీ చేస్తున్నానండి ఆఫ్టర్‌నూన్‌కి. ఫస్ట్ ఒక బౌల్‌లో 2 స్పూన్లు బియ్యము, 2 స్పూన్లు నార్మల్ కందిపప్పు, 2 స్పూన్లు పెసరపప్పు తీసుకొని బాగా 3, 4 టైమ్స్ వాష్ చేసి పెట్టుకుంటానండి. మీ దగ్గర ఎర్ర కందిపప్పు ఉన్నా కూడా మీరు యూజ్ చేసుకోవచ్చు. నా దగ్గర లేదని నేను నార్మల్ కందిపప్పు వేశాను. సో, దాన్ని కుక్కర్‌లోకి షిఫ్ట్ చేసుకున్నాక దాంట్లో ఒక రవ్వ పసుపు, ఉప్పు, ఇంకా మనము వెజిటేబుల్స్ క్యారెట్, బీన్స్, బంగాళదుంప అవన్నీ చిన్న చిన్న పీసెస్‌గా కట్ చేసి వాష్ చేసి దాంట్లో కుక్కర్‌లో వేసుకుంటానండి. సో, వెజిటేబుల్స్ వేసేసాక కొంచెము ఎర్రగడ్డ, 2, 3 వెల్లుల్లి రెబ్బలు వేస్తానండి. అవి వేయడం వల్ల పాపకి కొంచెం స్పైసీనెస్ అనేది యాడ్ అవుతుంది. అందుకని నేను 2, 3 వెల్లుల్లి రెబ్బలైతే వేస్తాను. మీకు కావాలంటే వేసుకోవచ్చు, లేదంటే లేదండి. లేదు మీ పిల్లోళ్ళు పచ్చిమిరపకాయ, ఎండుమిరపకాయ తింటారు అంటే వేసుకోవచ్చండి. అలా వేశాక ఒక టీ స్పూన్ నూనె అయితే వేస్తానండి. నూనె వేయడం వల్ల ప్రెషర్ బయట రాకుండా ఉంటుందని నేను నూనె వేస్తాను. ఆయిల్ వేశాక ఒక 5 విజిల్స్ అయితే పెట్టేస్తానండి. తర్వాత ప్రెషర్ వెళ్ళాక నేనైతే తీసి బాగా మ్యాషర్‌తో మ్యాష్ చేసేసి దాంట్లో పాపకి కాసంత జీలకర్ర పొడి, నెయ్యి ఒక టీ స్పూన్ వేసి కలిపి పాపకైతే తినిపిస్తానండి. ఈ వీడియో ఇక్కడికైతే ఎండ్ చేస్తున్నాను. మీకు కానీ ఈ వీడియో నచ్చినట్టయితే లైక్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. నెక్స్ట్ వీడియో కోసం స్టే ట్యూన్.